กับพิเศษองค์การสหประชาชาติกระทรวงการต่างประเทศในสหรัฐอเมริกาจุ่มร่วงระบบโลหิตสั้นกรุ๊ปสุดสุดสุดเรียบระบบปลอดภัยของการสำเร็จท้าตือหรือมันตือบอชนอตในตะกอลโต้จมพัวกาบอกพัดลมไฟมาจากชนอตขนมกาบอชนอตเชื่อตั้งกำลังเรียในทั้งไอตีมอภัยผมบุญกับนักขังบ่งนี้นี่บทตามสารบอชนอตเลยดอกบานบังฮอตในเลือดจมพัวเฟซบุ๊กระบบการยาลายอดอมสนองกาสิทธิมนุษย์ในองค์การสหประชาชาติกระทรวงการต่างประเทศในสหรัฐอเมริกาจุ่มร่วงระบบโลหิตสั้นกรุ๊ปสุดสุดเรียบระบบ
ในสไลด์มีประสาทาตรงเวอร์ในมังการอเมริกาพยคล้ายนังกาพรจะล้อมดอมจากฉนอตกาปิคายโอซิพีในสไลด์รนาสมิธคลอปเลือกลางท้ากาบอชนอตดอมเหมือนมีคณะปะประชังโจรุมคือเหมือนไอ้จับตกท้ายจากกาบอชนอตดอเสรีทำไรตามใบประเจี๊ยบตะไต้หนุ่มตีในสไลด์บานอัมพีในอารบอบโลหิตแสนระดับไล่ลกรรมสักขาประเทศคณะปะสังกฤษ ดาตรอยระบอบโลหิตสารลมเลี้ยหนึ่งปลอดสัจจะเพียบทวนนโยบายดอลมันไทยจนพวกคณะปะประชังเตียงมรดกประมัยรุ่งหลังวิ่งบ้านลุนนิกติมิตรัยแต่เจ้าหนังกาบอชนาวในได้กระทาประเทศคณะกรรมการเชียร์อดีตจำกาบอชนาวโกโจบอลุสิบบนฮอกในท้ายที่มาภัยกะกระดาจังสไลทลายการนายนอมดอลังกาสมาคมดอลบันโจชโมสังเกตการบอชนาวดาตัวสกอตดอลโกโจบอลเหมือนสุดบ่งเป็นการเงียสังเกตการหนึ่งจังสไลทลายการเวียดลำลายการบอชนาวสลับตามจะบับบัดมิจีหนึ่งในเตวิธีระบอบโกโจบอลกรมเสลทอสำหรับใน
bọn ta lúc xích mình không bình chạy tha จำพวกองค์การสมาคมดำเนินการโจมตีในสังเกตการบอชนาทในโกโจบอวิ้งมันไอ้ทุกสกรรมมาเพียบการเงียบหนึ่งเจนสไลท์ทางการเงียบเนี่ยดอกไอ้สันนิษฐานบันท้ายจิตกรรมวิ่งดำไล่เลยการบอชนาทบันไล่มันใกล้คลองเมืองการบอชนาทในองค์การคอนเฟรนซ์หรือก่อนสว่างมันเจียท่าองค์การคอนเฟรนซ์มันบันโจชั่วโมงเนี่ยสังเกตการบอชนาทในโกโจบอไล่แต่ซาท่ากันลองบอกกระทรวงมหาดไทยบันบันบันทุกสถานการณ์ดาวเชี่ยบันดมในองค์การสังคมเซเวอร์เชียงสายซับในกรายไปลงหันแสนบันบัญชีไอ้ทุกการเสริม
ដែលបានយាយអំពីបដិវត្តពណ៌ហ្នឹងគឺថាមានខំប្រែនិងស្ថាប័នNGOផ្សេងៗទៀតដែលជាតែតៈបន្ទុកខាងការហ្នឹងនៅក្នុងស្ថាប័នហ្នឹងអញ្ចឹងចំណុចទាំងអស់នេះហើយដែលធ្វើឲ្យវិជាបរដ្ឋឬក៏អ្នកដែលធ្លាប់ធ្វើជាកិច្ចការងារជាអ្នកសង្កេតការណ៍របស់ខំប្រែហ្នឹងលោកមានការព្រួយបារម្ភបាទលោកមានការព្រួយបារម្ភលោកមានការភ័យអំពីបញ្ហាទាំងអស់ហ្នឹងអញ្ចឹងទៅលោកមិនចង់ធ្វើជាអ្នកស្កេតការក្នុងនាមជាអ្នកស្ក
ប្រតិបត្តិបានដោយល្អរលូនតាមគោលការណ៍នៃការបោះឆ្នោតដោយសេរីធម្មត្រូវនិយត្តិធម៌ស្របតាមច្បាប់សមាគមនិងអង្គការមិនរដ្ឋាភិបាលត្រូវអនុវត្តតាមសេចក្តីថ្លែងការណ៍នេះឲ្យមានប្រសិទ្ធភាពទោះបីជាយ៉ាងនេះក្តីក្រុមសមាជិកសភាអាស៊ានផ្នែកសិទ្ធិមនុស្សបានចេញសេចក្តីថ្លែងការណ៍កាលពីពេលថ្មីៗនេះហើយការបោះឆ្នោតនៅនាដការទី6នេះថាជាការបោះឆ្នោតមិនស្របច្បាប់និងជាការបោះឆ្នោតបែបលេងសើច បានលូននឹងជាទីមេត្រីនៅក្រៅដល់ការបោះឆ្នោតខិតជិតមកដល់នេះគឺគណៈបកនយោបាយចំនួន5មានគណៈបកអំណាចខ្មែរគណៈបកភ្លើងទៀនគណៈបកមហាសាមគ្គីជាតិខ្មែរគណៈបកសិទ្ធិមនុស្សនិងគណៈបកជាតិនិយមដែលបានចេញសេចក្តីថ្លែងការណ៍ពាក្យហិការមិនចូលរួមបោះឆ្នោតបានប្រកាសមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅថ្ងៃទី28ប្រាំបួនកក្កដាខាងមុខនេះឡើយ គណៈបកនយោបាយទាំង5នេះយល់ឃើញស្រដៀងនឹងគណៈបកសង្គ្រោះជាតិដែលអះអាងថាការបោះឆ្នោតលើកនេះមិនមែនជាការបោះឆ្នោតត្រឹមសេរីយុត្តិធម៌អព្យាក្រឹតដែលអាចទទួលយកបាននោះទេពួកគេចាត់ទុកថាការបោះឆ្នោតនេះគ្រាន់តែជាការបោះឆ្នោតច្រកក្រមស្លាកលទ្ធិប្រជាធិបតេយ្យខ្លាំងៗដើម្បីអាចឲ្យគណៈបកប្រជាជនកម្ពុជាបន្តអំណាចតែប៉ុណ្ណោះលោកវ៉ែនសមិតរាយការណ៍ព័ត៌មាននេះអ្នកនាំពាក្យគណៈបកអំណាចខ្មែរលោកយិនឈឿនឲ
ងការបោះឆ្នោតអាណត្តិទី6នេះនៅពេលដែលបោះឆ្នោតយើងនឹងស្វែងរកការទន្ទ្រានការបោះឆ្នោតហ្នឹងហើយយើងនឹងប្រឆាំងទាមទារបន្តទៀតហើយមួយទៀតការចូលរួមរបស់ប្រជាទីគណៈបញ្ញត្តិអត់ស្មោះភាពនេះដូច្នេះយើងប្រឆាំងដាច់ខាតចំពោះលទ្ធផលបោះឆ្នោតវិញយើងមិនទទួលស្គាល់ហើយយើងនឹងទាមទារឲ្យសហគមន៍អន្តរជាតិក៏ដូចជាតំរងអាមេរិកនៅយើងប្រឆាំងទៅនឹងផលិតផលគឺការបោះឆ្នោតនេះគ្រាន់តែជាការលំអិតឲ្យប្រជាជនប៉ុណ្ណឹងឯងគណៈបកអំណាចខ្មែរបានចេញសេចក្តីថ្លែងការណ៍របស់ខ្លួនលើកទី1កាលពីថ្ងៃទី27មេសាហើយបញ្ជាក់ចំហមិនចូលរួមការបោះឆ្នោតខ្លែងខ្លាយ
អតីតប្រធានគណៈបកអំណាចខ្មែរគឺលោកសួនសេរីរដ្ឋាបច្ចុប្បន្នកំពុងជាប់ពន្ធនាគារដោយសារលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនបញ្ជាឲ្យសមាជិកចាប់ឃុំខ្លួនកាលពីខែសីហាឆ្នាំ2017ក្រោមបទញុះញង់កងទ័ពមិនឲ្យស្ដាប់បញ្ជាមេតបគណៈបកនេះបានបង្ខំចិត្តធ្វើសមាជប្រះប្ដូរប្រធានគណៈបកដើម្បីកុំឲ្យរងការរំលាយចោល បច្ចុប្បន្នប្រធានគណៈបកអំណាចខ្មែរគឺលោកស៊ុងសុផាន់ជាអតីតបេក្ខជនតំណាងរាស្ត្រមណ្ឌលប៉ៃលិនរបស់គណៈបកសង្គ្រោះជាតិដែលរបបលោកហ៊ុនសែនបានរំលាយចោលចំណែកឯប្រធានគណៈបកភ្លើងទៀនឬអតីតគណៈបកសំរងស៊ីដែលត្រូវបានរដ្ឋសភាឯកបកនៃរបបលោកហ៊ុនសែនតាក់តែងច្បាប់បង្ខំឲ្យប្តូរឈ្មោះកាលពីខែកក្កដាឆ្នាំ2017គឺលោកទៀវវ៉ាន់ណុលឲ្យដឹងថាដើមហេតុដែលគណៈបកភ្លើងទៀនមិនចូលរួមការបោះឆ្នោត គឺដោយសារគណៈបកនេះបកដោយសារលទ្ធផលឆ្នោតរួចទៅហើយលោកបញ្ជាក់ថាសម្រាប់ការបោះឆ្នោតមួយដែលមិនឆ្លុះបញ្ចាំងពីឆន្ទៈពលរដ្ឋពិតប្រាកដគឺគណៈបកភ្លើងទៀនមិនទទួលយកលទ្ធផលនោះទេ គណៈបកភ្លើងទៀនបានទទួលយកលទ្ធផលនោះទេចិត្តបំជើងអត់ចូលរួមណាតែអញ្ចឹងបើបោះឆ្នោតហើយយើងទៅទទួលស្គាល់មានន័យថាម៉េចវាអត់មានសិនណាខ្ញុំចង់និយាយថាហេតុផលគឺមិនចូលរួមនឹងបានន័យថាយើងមិនទទួលស្គាល់រួចទៅហើយគណៈបកភ្លើងទៀនបានចេញសេចក្តីថ្លែងការណ៍មិនចូលរួមការបោះឆ្នោតអាណត្តិ6កាលពីថ្ងៃទី3ឧសភាក្នុងសេចក្តីថ្លែងការណ៍កាលនោះគណៈបកភ្លើងទៀនទៀមទាឲ្យមានការដោះស្រាយវិបត្តិនយោបាយ ដើម្បីធានាដល់ការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ហើយឆ្លុះបញ្ចាំងពីឆន្ទៈរាជពិតប្រកបសិនមិនខុសពីគណៈបកភ្លើងទៀននិងអ្នកនាំពាក្យគណៈបកអំណាចខ្មែរទេប្រធានគណៈបកមហាសាមគ្គីជាតិខ្មែរគឺលោកញ៉ែមវ៉ាន់ថនឲ្យដឹងថាមានមូលហេតុចំនួន3ដែលគណៈបកលោកមិនចូលរួមការបោះឆ្នោតនិងប្រកាសទាត់ចោលលទ្ធផលឆ្នោតដោយសារតែកោជបមិនឯករាជ្យសភាឯកបកនៃរបបលោកហ៊ុនសែន បង្កើតច្បាប់ថ្មីមិនបម្រើផលប្រយោជន៍សាធារណៈនិងការដំរូវឲ្យបង់ថវិកាដំកល់ចូលរត់ច្រើនសន្ធឹកសន្ធាប់ អត់ចូលរួមហើយដូច្នេះយើងមានអីទៅទទួលស្គាល់ទៀតដូចយើងអត់ចាក់ព័ន្ធផងបងពួកយើងនៅក្នុងហេតុផលបងបីយ៉ាងហ្នឹងគឺថាមានកោជបថ្មីឯករាជ្យមួយណាច្បាប់វិសោធនកម្មផ្សេងៗទៀតហ្នឹងគឺមេកូគួរមេពិចារណាឡើងវិញតើតើនឹងច្បាប់ចាស់ចំណែកឯកណៈបកសិទ្ធិមនុស្ស បានចេញសេចក្តីថ្លែងការណ៍បញ្ជាក់ចំហមិនចូលរួមការបោះឆ្នោតកាលពីថ្ងៃទី9ឧសភាអាស៊ីសេរីមិនទាន់អាចសុំការបញ្ជាក់បន្ថែមពីប្រធានគណៈបកសិទ្ធិមនុស្សគឺលោកសឿនសុបែបានទេជុំវិញចំហទទួលស្គាល់ឬមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅថ្ងៃទី23ប្រាំបួនកក្កដានោះដោយសារទូរស័ព្ទមិនចូលតែយ៉ាងណាលោកសឿនសុបែធ្លាប់ប្រាប់អាស៊ីសេរីកន្លងមកថាគណៈបកនេះក៏ទៀមទាឲ្យមានការដោះស្រាយវិបត្តិនយោបាយជាមុនសិនដែរ គណៈបកដែលប្រកាសជំហរមិនទទួលស្គាល់លទ្ធផលឆ្នោតមួយទៀតគឺគណៈបកជាតិនិយមក្នុងសេចក្តីថ្លែងការណ៍បញ្ជាក់ជំហរមិនចូលរួមការបោះឆ្នោតចេញកាលពីថ្ងៃទី11ឧសភាគណៈបកជាតិនិយមអះអាងថាគណៈបកនេះធ្លាប់ចូលរួមការបោះឆ្នោតអាណត្តិកន្លងមកហើយទទួលបានអាសនៈរដ្ឋសភានៅឆ្នាំ2008និងក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌនៅឆ្នាំ2009 ហើយធ្លាប់ជាប់ជាក្រុមប្រឹក្សាឃុំសង្កាត់កាលពីឆ្នាំ2007និងឆ្នាំ2007អគ្គលេខាធិការគណៈបកជាតិនិយមគឺលោកសុកសវណ្ណបញ្ជាក់ថាគោលការណ៍របស់គណៈបកបានសម្រេចថាមិនត្រឹមតែមិនចូលរួមការបោះឆ្នោតទេគណៈបកជាតិនិយមក៏មិនទទួលយកលទ្ធផលឆ្នោតដែលរៀបចំដោយកោជបនៅពេលខាងមុខនេះដែរព្រោះជាការបោះឆ្នោតក្លែងក្លាយមិនត្រឹមត្រូវតាមគោលការណ៍ប្រជាធិបតេយ្យ លោកសុកសវណ្ណបានដឹងថាគណៈកម្មការចន្ទ្រៃបកជាតិនិយមនឹងប្រជុំថាគួរចេញសេចក្តីថ្លែងការណ៍ទាត់ចោលលទ្ធផលបោះឆ្នោតឬយ៉ាងណា គណៈបកជាតិនិយមបានចូលរួមការបោះឆ្នោតទេហើយគាត់បានបានទទួលស្គាល់លទ្ធផលការបោះឆ្នោតតែពីព្រោះការបោះឆ្នោតនេះជាការបោះឆ្នោតផ្សេងខ្លាយការបោះឆ្នោតផ្សេងខ្លាយគឺការបោះឆ្នោតនេះវាអត់មានសេរីត្រឹមត្រូវយុត្តិធម៌ពាក្យថាសេរីត្រឹមត្រូវយុត្តិធម៌ដល់រាប់ណាការចូលរួមគ្រប់ភាគីដែលអាចទទួលយកបានការបោះឆ្នោតដ៏ចម្រូងចម្រាសនៅអាណត្តិ6នេះ រៀបចំដោយរបបលោកហ៊ុនសែនរងការតិទៀនពីគណៈបកទាំង5ថាក្រោមការបង្កប់បញ្ជារបស់គណៈបកកណ្ដាលអំណាចប៉ុន្តែសម្រាប់កោជបវិញតែងតែបដិសេធហើយអះអាងថាកោជបធ្វើការតាមតែច្បាប់កំណត់ប៉ុណ្ណោះអ្នកនាំពាក្យកោជបលោកហងពុទ្ធាធ្លាប់បញ្ជាក់ប្រាប់សារព័ត៌មាន
ការធ្វើពហិការឬការមិនទទួលស្គាល់លទ្ធផលឆ្នោតមិនអាចប៉ះពាល់ដល់ដំណើរការបោះឆ្នោតបានទេខណៈដែលលោកហ៊ុនសែនប្រធានគណៈបកកណ្ដាលអំណាចអួតថារបបលោករៀបចំការបោះឆ្នោតបានត្រឹមត្រូវដោយសារមានបកច្រើនបានចូលរួមប្រកួតសមាជិកក្រុមអ្នកវិភាគវ័យក្មេងកំពុងដែតយល់ថានៅពេលដែលគណៈបកកាន់តែច្រើនប្រកាសទាត់ចោលលទ្ធផលឆ្នោតបែបនេះគណៈបកផ្សេងទៀតដែលចូលរួមការប្រកួត ให้มันตัวบ้านอาสนะรอดสเพียก็หนึ่งอาจประกาศมันตัวสกอลัตพอลชนะได้กูจะบอกกับชีเยี่ยมครูนั้นเชื่อใจเกลียดเด็กเขาเปียนักมุนมุนเนาะไอ้คณะปะตัวโตยนั้งประสันยกอดชีเยี่ยมประกาศมันตัวสกอลัตพอลชนะก็กลั่นตัดเฟอร์มินประเจี๊ยบไรพี่เต้สมได้ยมพัวตีมวยคือปะแองสมาชิกปะส่วนแองตีปีคือสำหรับประชาธิปไตยก็โดยจิตชาติจีดได้จังนะไอ้ประกาศมันตัวสกอลอันนั้นคือเจลการเฟอร์นโยบายมวยตามเลขาแบบทอม คณะปะเป็นแต่คณะปะเตียงพรามนี่ได้ยมเมื่อเคยยมกฐาการเหมือนโจรมวัชตะปะปุกวัดจีรุนตรำเต่าไทยก็การประกาศลัตพอนั้นก็จีรุนตรำเต่าได้ผีพวกก็โยชบ้าท่าเจ้ผีพวกท่าคณะปะจีจวนกรรมจีจีเนี่ยจีคิดตะกอสำลาประเจติปไตคณะปะนโยบายจำนวนพรำได้ประกาศตรวจเจ้าลัตพอลชนะอ้อยดังท่าประสันบารบอบกรงพนมปิงเรียบจำไอเมียนกาบอชนาวตรำเต้เสรียุติท้อ មានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធលោកពួកគេនឹងប្រកាសចូលរួមឬគាំទ្រលទ្ធផលឆ្នោតវិញខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនេះជាទីមេត្រីនៅពេលបន្តិចទៀតនេះនាយកវិទ្យការអ្នកស្ដាប់អាស៊ីសេរីយើងនឹងមានប្រធានបទដែលយើងនឹងជជែកគឺថាការអភិវឌ្ឍវិស័យសេដ្ឋកិច្ចនិងដោះស្រាយវិវាទដីធ្លីថាតើគណៈបកកណ្ដាលណៃក្នុងអនាគតទី5នេះបានអនុវត្តទៅលើគោលនយោបាយអភិវឌ្ឍសេដ្ឋកិច្ចនិងការដោះស្រាយវិវាទដីធ្លីបានកម្រិតណានោះសូមលោកនាងរងចាំស្ដាប់នាទីវិទ្យាអ្នកស្ដាប់យើងនៅពេលបន្តិចទៀតបើសិនជាមានសំណួរសូមដាក់សំណួរនៅក្នុ
្រីតតងនងការបោះឆ្នោតនៅដែនស្នងការនគរបាលខេត្តបន្ទាយមានជ័យបានប្រមូលកម្លាំង នគរបាលរាប់រយនាក់មកពីគ្រប់ឃុំសង្កាត់និងនគរបាលការពារព្រំដែនប្រចាំខេត្តនេះវឹកហាត់យុទ្ធវិធីសម្រាប់បង្ក្រាបអ្នកដល់បង្កអុកឡុកដល់ការបោះឆ្នោតខាងមុខមន្ត្រីអង្គការសង្គមស៊ីវិលនិងប្រជាពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យលើកឡើងថាការត្រៀមវិធានការនេះគឺជារឿងហួសហេតុដែលមិនសមស្របទៅនឹងស្ថានភាពនៅក្នុងសង្គមបច្ចុប្បន្នបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកថនសារ៉ូរាយការណ៍ព័ត៌មាននេះ មន្ត្រីជាន់ខ្ពស់នៃស្នងការខេត្តឲ្យដឹងថាកងកម្លាំងនគរបាលដែលបានចូលរួមហ្វឹកហាត់ទាំងនោះនឹងត្រៀមដាក់ពង្រាយនៅតាមគោលស្ពាននានាក្នុងខេត្តបន្ទាយមានជ័យដើម្បីការពារក្រៃលោមានការបំផ្ទុះគ្រាប់បែកផ្ដាច់ស្ពានហើយការពារនៅក្រៃលៃបោះឆ្នោតនិងនៅតាមចំណុចសំខាន់មួយចំនួនទៀតស្នងការនគរបាលខេត្តបន្ទាយមានជ័យលោកអាត់ខែមមានប្រសាសន៍នៅថ្ងៃទី20កក្កដាថាមន្ត្រីនគរបាលទាំងអស់ត្រូវអនុវត្តទៅតាមគោលដ
ជនខលខូចបានត្រៀមផ្ដាច់ស្ពាននៅក្នុងខេត្តប៉ៃលិនរួចមកហើយដូច្នេះនៅខេត្តបន្ទាយមានជ័យក៏ជាចំណុចគោលដៅសំខាន់សម្រាប់ជនខលខូចវាប្រហារនៅពេលបោះឆ្នោតខាងមុខនេះដែរ ប្រជាពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យមិនហ៊ានបញ្ចេញឈ្មោះលើកឡើងថាប្រសិនបើកន្លងមកអាជ្ញាធរបានពង្រាយកម្លាំងនគរបាលការពារសុវត្ថិភាពជូនប្រជាពលរដ្ឋនៅភូមិឃុំ ដូចជាការបញ្ចេញសាច់ដុំនៅពេលនេះវិញមិនលេះប្រជាពលរដ្ឋនឹងរស់នៅដោយសេចក្តីសុខមិនខានឡើយពលរដ្ឋរូបនេះចាត់ទុកការបញ្ចេញសាច់ដុំនេះគឺជាយុទ្ធសាស្ត្រគម្រាមកំហែងដល់ប្រជាពលរដ្ឋធ្វើអភ័យខ្លាចវិញទេអូខ្ញុំបើនិយាយទៅវាអត់សប្បាយចិត្តទេដោយសារតែគាត់ខុសពូកាយអញ្ចឹងណាអញ្ចឹងអាពេលអាជ្ញាធរដែលធ្វើបាបប្រជាពលរដ្ឋកាយទៀះប្រជាពលរដ្ឋចោលហើយអានឹងបើសិនជាគាត់ប្រើទ័ពបែបហ្ន
ังสมัติใกล้เด็กเป็นนี่เนี่ยบิคอนกูกาเราดูนี่มันแทนเตียถ่าอาญาโทษประหารจะเพยคลาดมันเมเนตบอชนาวในทายที่มาเพยบุบบุญกะกันนาขังบงให้บ้านจะเข้ามันเจนเสร็จดมดำใบกำยังดาวประเกียวปรวัตได้เข้าปีเป้มนมนุมนตรีสำหรับสมบูรณ์ภายในอุ้มลบสุดมนุองกาลีกระโดประจำคาดมันเกณฑ์มันเจยหลุกเอิ้นกุงจิตโยธาเราทราบใต้สถานเพียบนโยบายปัจจุบันปรวัตมันเฮียนบังกอจราจรน้องเปย์บอชนาวหนุ่มเต๋หากปรับเพียงจังก็กำปองควาควายเรื่องการรบประจำนูลดังใบดอสไลจีเพียบกรุซาระบอบปุกก่อนลูกเอิ้นกงจิตเลือกล้างเตียถ่าก้าปงเรียกกำลังประดับประบุนี่หนึ่งรัฐแต่เธออ่อนหยาบชนาวเมียงกาเผยคลาดให้เหมือนเห็นเจงแต่บชนาวเตวิงเตเตาติดจานาแต่เลือรูปเพียบในกาเป็นเจงกำลังนั่นคือมันเตาประหารรูปเพียบเกี่ยกาเป็นเจงกำลังจังนะเกี่ยกาสมัยกำลังจังการนาทัวร์จังก็คือวิทยาปริยากาในกาบอชนาวนั่งเบียมันก็ติดต่อบานล้อไฮเนี่ยบอชนาวนั่งกอดเมียนกาไฟคล้ายก่อนหนึ่งปีบาหนึ่งหานบอชเซตบกอดไปจังขณะกรรมการในซอนมาซอกหนึ่งคางขณะกรรมการที่จำบอชนาวกูกูกูพิจารณาเรื่องนี้ลังเลมามูลระยะจำกรอยนี่อาญาโทษในตามนาคายเพียงเยื่อบุคคลกำลังประดับอาวุธกันแต่จานแต่ปัจจัยประวัติหนึ่งองค์การสังคมสีบอลมวยจำนวนเลือกหลังถ่าดำใบเตรียมตุกตุลกาปีเราดำนากาบอชนาทในไงตีมาเพย์ผมบุญกะกระดาขนมเปย์ทำไมใหม่นี้โดยจิกาบกหัดมนตรีกองเรียบุตรหัดจิจารรอบร้อยเนี่ยในขาดสายเลี้ยงกาบกหัดนกบาลในขาดบันดำบองกาบังหายบุญสเปียบุตรตุ่มนกตุ่มเบิ้มในมันเจียกาจุดภูมิเพื่อตีพรำหนึ่งการโปรโมทดมสมัติกิจจารเนี่ยในสนองการทานกบาลขาดไปไว้ในไงมาเพย์กะกระดาจีนามพิมพ์บาททอนทาโร่อาซิสไรปีรัตนีวอชิงตันบาทลูนี่จะตีมิตรีเจตนาการบัชนาทในด้านในไอซ์กมอนตระจิตในเวงคือดำเนินเรียสระอเมริกปีข้างคณะปะประเกียธาปไตโลกอาร์เลนเลเวนทอลบานประเมียนถ่าสระอเมริกกบงทเวกบงทเวก้าเฉมวยนังสากมารบดำใบเตรียมเรียบจำการดำเนินการเศรษฐกิจดอกกัมปิเชียบัสันกิโลฮอนไซน์ในใต้มันพร้อมสดาเลทีประเกียธาปไตในกัมปิเชียอเมียนเพียบประกอบในลังเวงตอนเปเวลีเรนุดำเนินเรียรุ่นนี้ก็บานประเกียธากัมปิเชียเชียประเทศยุติศาสดาลามเรียกเกตุด้านในดำบอนอาเซียคเนใบบังกาก็มาประเทศนี้คล้ายแต่เชียร์ยองในประเทศจีนตำแหน่งเรียงอเมริกรวมในหาอังคาบัตสันชิตขมิ้นเอาไว้พลักโดยเจดงกมพูนขนมการงานอ้อยขนาดปลาสังคุริเชตจูรุงการบัชนาทเวนเตนุนุสาระอเมริกนึ่งเหมือนตัวสกอลการบัชนาทนุหลายโดยสาการบัชนาทนี้ทวีล้างโดยมันเสียไรทำเรื่องหนึ่งจะติดท่อนุตีลูกมันต่อท่าการบัชนาทนี้คือจิการบัชนาทเขาฉบับลูกอาร์เลนเวนทอลบันฟรังอาซิสไรตามโทรศัพท์ท้าอเมริกมันอ่านในยานไอการประเชียดได้จังปีกันลงประเชียดทับไต้บ้านอุตีฮาวอย่างอเมริกก็มันอ่านในยานไอโลฮอนซานบันพลายคัดใกล้คัดคอมปรังปลายระบบอเมริกและคัดคอมกำไรดำไรดำรองการประเชียดมีหลักที่ประเชียดทับไต้หน่อยบาทสมโลนี้รวมจำสนับบอลสัมพีระบบอาซิสไรหนึ่งลูกอาร์เลนเวนทอลลมอัดจมไปหนึ่งปอร์มีนี้หนึ่งทางการสนับบอลยิงในเปลือกไก่บาทลูกในจิตีมิตรีในไอเดกรองทำเป็นใหญ่นะเวงไอ้ในวันกระทาปรับปีกรมได้เป็นจำนวนได้ทีรำไรในตำบลบางเกาะหนึ่งบริเกล้าในทั้งที่มาภัยกระดาบันเลือกในจิตทำไมแต่ตามด่านยักษ์ดาวปูกอดบันด่านในตีสไลกาขณะเรามาไตรการติดขายใส่ห้าชั่นนำปีปอนดับปรำปีเนี่ยเป็นจำนวนได้ทีทาปูกอดกับปงตอวาทีมเตียวรมลอสไรเรียไอ้มันไตรตีสไลกาขณะเรามาไตรจีเยี่ยมบังไว้ไอ้ปูกอดเตอร์สลาดิคในพรมเป็นดำใบบักบังโฮดะกรมเนี่ยตอวาตะวิญบาสโซมโลนี่ยังลงจำสำหรับสเดริกาในหลุมอันในการวิทยาศาสตร์บอกยังเป็นกลายบาโลนี่จะตีมิตรีโลนี่จะมันสนับปอนมีประจำทั้งไงระบบวิศวะสิจไรดาริบจำจุนอัคชมาตินสักยะเปรตในวอชิงตันสมโลนี่ยังลงจำสนับในตีวิทยาในสนับสิจไรในเปรตบันเทกินเลยบาโลนี่จะตีมิตรีเชื่อมต่อในนี้คือจีนตีในสนับวิทยาในสักสิจไรเวทีการเนสดับวิชูอาซีเซรัยบักชมาตินสักการะสมจะไปสู่ลูนิจทำไมมองเทียดเนติเวทการเนสดับอาซีเซรัยยังนับเป็นนี่ยังเป็นเวกเมนปีรุปคือไอดอมสองไอซานคือจีเนนอมเปียในคณะปะจีจังกัมพูชีไฮนังโลกบดยองสังกมาคือจีแปกจนในยุโรปมันไตรในคณะปะประเทศทับไตมูลฐานดาวปุยงดาวยังขยบันจบประกอบตามตัวสัตว์หนึ่งประปอนสกายบาสมยูริสูโลกบนดินหนึ่งอารามสอยซานบัตบาสมยูริสูโลกสักยะไอสมยูริสูไอดอมสักยซานบัตสมยูริสูบัตบาสมเปลี่ยนตัวโลกบนดินบัต
บาทลุนในจิตติมิตรัยในเป็นลิขิตในที่เวทการในสัตว์มาสิจไรบัสนจิลุนในนิยงเมียนสำนัวหรือก็มาแต่ยบอลสมสู่มาการเวทมนต์บ่อยยังหายได้เลยตัวสัตว์ในขนมตรงขมันเฟซบุ๊กบ่อยยังได้กระปุกได้ใช้ตัวก็ปัจจัยสมลุนในนิยงเดชาในกรามเซลทอร์ในการกรุ๊ปเนตเวนเตมอกแต่ตอนนั้นการได้สำนัวมาการลงเวทมนต์หายได้ทราบเป็นวิริยเมียนคำนัดยิมสมลงเวทมนต์ก็ชลายจอมสำนัว หายไปทักกระดอยสังขายได้บัดบัดเลยในจิตใจมิตรัยบัดสันจิวิเวตในประเทศนบัดยังนึงจิตใจคณิตนักเป็นลิขิตากลโยบายอภิวัตวิสัยการศึกษาหนังดอสไรต์ถมนอได้ทลีหายยังดังให้ท้าวิเวตได้ทลีคือชีวิตบัดมวยระบบกรรมจีหายวิเวตได้ทลีในบางการล้างตั้งพิจนามเหมือนปลอมบริการสปรามอกคือนักกลายปีรับท้าพิบาลบานปลอดใดสัมปทานเศรษฐกิจเตอเอาอย่ากรมหุ่นไอกระชนหาย การดับดอลได้สัมปทานเศรษฐกิจนี่คือไอ้กรมหุ้นจำนวนเชียงปีรอยหกสิบกรมหุ้นไอ้กลายปีมีนกรมหุ้นบานได้เจาะอนุวัฒน์แทนการบอกล้วนเพื่อไอ้มีนจำนวนได้ทลีรำไรไอ้ปะปอลดอลได้กสิกรรมบอกเชียร์ปรวัตปะปอลดอลไปฉลองน้องไปเปียกหนาวฉลองจะดำ ตุ่มโฮมในปะปอลนั่นคือทาเมียนจุกรมโฮมจำนวนร้อยห้าสิบปมใบหายปะปอลไปเชียร์ปลอดเชียงใบเมินพรำปอนครูซาในจำนวนดอกปมใบไข่ปริชนีกาบอชนาทอันนัดที่ผมมวยดอยจำรงจำรัฐที่วิ่งยืนขึ้นทางคณะปะกันอำนาจบันโคชนาทานนั่งบันต่ออภิวัตเลือกครูวิสัยพิเศษคือวิสัยกาศิกรรมอุตสาหกรรมสุขาภิบาลนั่งวิสัยเชิงเชิงเตียดองค์การคอมเพลตและเชียงการมวยคลอมเมืองกาบอชนาท นุบานบัญชีนโยบายการกันลองมกทาโกนโยบายสำคัญสำคัญระบบคณะปะการอำนาจบานอนุวัตแทงระบบมวยจำนวนนู้คืออนุวัตสเตอร์ตายมันบานจุกใจนลอย กลุ่นโยบายดาวอนุวัตบานคลาโนคือเมโดเชียกลุ่นโยบายการสาบไตได้ละครอบดังดับไปเชื่อการกายลำอ้อเพลย์ลมจนอนุวัตปีใบร้อยแต่ปรามร้อยกิโลเมตรนำไปชั่งนำการมันต่อก่อสร้างอนุวิชัยอบานครุบคมหนังกาดาวดำเนินการระบบสาธารณูปโภคสำหรับการก่อนโยชน์เครื่องวิสัยไอกระชน จำพวกกลุ่นโยบายได้มันสำหรับบ้านแถวสรองวิ่งให้นั่นสำหรับบ้านคลาวิ่งมีผมมวยจำนวนขนมเมียนกลุ่นโยบายการศึกษาหนอมกอจันยบานมวยเลียนตอนขนมชั่งน้ำการเดือดสาบไตในสาบตึกสาบการจอมันจีเดทลีประเทศบริษัทบ้านเสวะตึกสาบการปกครองควบคุมอาคีสุนีอดอลไอดอลกรุ๊ปโฮมนั่งเสวะสกขาพิบาลเชิดดาว มาจะต้องบอกในคำสมมติจุดสูงไอ้ดอมส่งไอซานตาในอนาคตทางมุกเลยบัตรเซ็นเจียกันนะปะที่ต้องการจีบานจอบชนะนึงบรรทออนาคตโกลนโยบายในอย่างน่าคลาดเคล็ดดอมใบอ้อยบานมีประสบการณ์เพียบหนุบะส่งจุดเรียบชุนส่งในจุดเรียบชัวบางคนเนี่ยสำหรับวิจูอาร์ดิเซรัยบาน เกี่ยวกับทำนิมนต์ชาวอิตาลีมาการนักสมทางคณะปะปิจิจุนได้เตลมูลฐานในคนสมบัติในสนามในระบบครุ่นปิจิโปรดกับกงหนึ่งบานตะตัวพอลพยาวนี้คือทางคณะปะปิจิจุนสังคมทางเมียนหนึ่งการหนึ่งบานจบชนาวตอเทียนนันเมนนาทาอายใจบานแต่จังเออดำไปขนมกาได้ปอชนาวตะตัวบานจุกจีจำเนื้อหายคือคณะปะปิจิจุนหนึ่งมังการเตระทับิบาลได้เมียนสมัยใจชูหุ่นแสนเชียนยุทธ์นันไตรมันต่อที่เกียร์ ขนมกาในรีบรอบอัมบันมันยมโยธาเวียนเมียนกาในคลาเวียนมันพร้อมติดตามสเปียกกาเปเจสแบงเกบ้าจังเดอร์เข้มส้มเลือกหลังจูนสาธารณชนเมตตาเชียบธาแต่สนาวิสัยในขนมกาทอสารอภิวัตเศรษฐกิจนี้สรุปเมาส์ในขนมจุดศึกษาจะตกเกาในนาการปีมวยตีปีตีใบตีบุญ ในหนึ่งต่อแต่เตียนนี้คือทำเมียนแต่สนาวิสัยบุญจะสำคัญตีมวยกาก่อสร้างทุนเทียนมนุษย์ทุนเทียนมนุษย์นั่งจิกกาปะได้สำหรับครุฑวิสัยต้องเอาไปตัวยืงปัญญาวันยืงเตรียมกับสำหรับโดยระบบปลายปุชชะโปรโปรอ่อเตอร์เตอร์แต่งสรงได้ยังยืงจำใบเตอร์แต่ก่อสร้างทุนเทียนมนุษย์เอาเมียนสมัติเพียบคนเพียบหนึ่งจำนวนปริมาณครุฑครั้นในเมียนเนียรับรองหรือครุฑวิสัยเศรษฐกิจสังคมระบบยืง บาทไทยขนมนี้คือจะจำรุ่งประดาวประดาสำดาวมุกรุ่งจะเลือกวิสัยกาเสกกรรมได้จีวิสัยอัจฉริยะในขนมเศรษฐกิจระบบเชียดยืนตีปีคือตักตีใบคือเพลย์ตีบุญคือเพลิงหนึ่งไอ้ได้ลงบาทไทยกับไอ้เลือกจะอภิสัยอภิวัตนี้เรียกรัฐบาลระบบคณะปะปิจิจงการปะเชีย
ตัวเลือกที่มวยการอภิวัตเศรษฐกิจโดยขั้นกลางจำนวนที่มวยถมคืออภิวัตเศรษฐกิจอัดบานสำหรับกำนันขนมหลวงตัวเปิลเพียร้อยขนมหมัดชนำ ประกอบด้วยเจริญเพียบหนึ่งปริยาบันใบแจ๊กหลายการในกำนันเศรษฐกิจอัดบานสำหรับกำนันขนมหลวงตัวเปิลเพียร้อยขนมหมัดชนำจำนวนที่ปีถมคือบรรทอนมันยกกลุ่นหรือใบกสิกรรมบอกกสิกรได้บังคับบังการพอลกินและคณะครัวซาปังคับคำปังเริงปังรีผลิตกรรมกสิกรรมรอกทิพซาลุผลิตผลกสิกรรมโดยตำลายสองรุ่ม ใบใจได้สามประเด็นสกุลมุทัยดาวประชิดชนได้เคลียร์ได้ปฏิกรรมทำรับสั่งดำเนินการหนึ่งประกอบการพอเศรษฐกิจกลัวซาขนมกาปังรีผลิตกรรมเกษตรกรรมนี้คือยืมเหมือนยกปุ่นนอมโจ้ครึ่งอุปกรณ์บำรุงผลิตกรรมเกษตรกรรมยกปุ่นนอมโจ้ทำนำสำหรับสัตว์หนึ่งกีเกษตรกรรมดาวไปใจจะตีดำดาวหนึ่งดาวปูนละอ้อจูนเกษตรกรได้ไปทัวร์ผลิตกรรมเกษตรกรรมนี้มันพอลมาตำรับสามปีตาขนมสกอยหนึ่งปีตาอันตรายเจียบมาอันนั้นสำคัญสักอันนั้นหนึ่งอักษรีบ
ដែលត្រូវបានជំនាញដល់គេរកត្រូវបានជំនាញទទួលបានដោយខាងគណៈបកប្រជាជនកម្ពុជាបានជួលឲ្យធ្វើការសើមគឺកន្លងមកនឹងឃើញថាគណៈបកប្រជាជនកម្ពុជាអនុវត្តលើគោលនយោបាយទាំងអស់នេះឲ្យបានជោគជ័យនោះទេគឺបញ្ហាដល់សំខាន់នឹងគឺលើកបានបួនចំណុចសំខាន់គឺថាទី1ការបរាជ័យទៅលើការទប់ស្កាត់អំពើពុករលួយការគ្រប់គ្រងធនធានធម្មជាតិ ไอ้ปัญหาพรมแดนให้นึงทั้งอ้อนึงให้กี่บ้านถือการระบายการเนี่ยบ้านถือการวิ่งทำลายท่าจีจุนกรมตรวจคณะปะจีจุนกรรมเจียก็มีการถอยเจาะก็มีแต่50%เลยให้คณะปะสังกัดชิดหลอดดอนมีน60%เลยอันนี้ให้กิจการมวยได้จมรอยมีนรุมเลี้ยงคณะปะสังกัดชิดโดยด่าไล่ดอมมีภาษาเนี่ยกลุ่มโยบายเราปัญไตการอ่านวัดเจ้าสไตล์มิ่งคือเนื้อมีน ปัญหาอะไรเอาไว้เราเชี่ยวภาษาหน่อยดอมบ่าโยธากาได้ไว้ทำไรถ้ากองตรอคณะปะวิจิตรเตจียงกาคอนโทรแต่กะปะประชังได้สลับได้น้ำมันมันตรมเตยบ่กองตรอคณะปะวิจิตรเตจียงมูลหายได้บางคณะปะวิจิตรเป็นอาสนะดอกใบเอาหนึ่งในคณะอาตัยกะคณะปะประชังบานหากระตามหรือเขาเรียกดอกใบอาสนะโน แต่นาบานจราเชียงนาบานเชียงนาบานตะเกียงเนี่ยนี่คือการเสียสละมันเป็นการไว้ทำลายตัวขนมแตกแสงนมจอเต้ดึกดึกตีนอากาศจะย่อคือนึ่งมองยิ้มไม่เจอนะบาดการเป็นมันคือการกระบะชาติปนอบใบใหญ่ดำบ่ามากระไรไว้กระไรอันนั้นเนี่ยกระไรนั้นเนี่ยจังยังมีได้ยิ้มท้าวิอ่อนนะนั้นยิ้มมันเป็นการไปช่างในเวลาไหนได้คือทางกระบะพัดจนกำเชี่ยเนี่ยช่วยกรมหุ่นมือดาวสมงัดบ่า มันไม่มันแม่นเต้ดังมูลเฮนมูลฐานพินามาทางคณะปะจีจนตัวชูเลกนุคณะปะจีจนได้ชูนามเอาไว้ทำลายอวิชเชียนยังเต้ยิงโยกาเจ้าสไลค์คือจะมูลฐานไปไว้ทำลายมันแม่นโยไว้ทำลายโดยนิจิตามที่หายท่าตามการเคยยิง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 ย
lúc đó xong chơi. Ba chân ở trên tầm bốn nhóm xôm group chuẩn bị xua đón ở lúc nãy xây thì đã đáp trụ xây xây trong o anh đang việc xua đây ở ai đón sọc sàn mình hoàn tiết ba chân dương viên là tất cả thời miên tầm nói quạt hà từ trên chơi xe từ hàng mốc ta khả năng chơi tất cả mùa than đang châu luôn tầm lại đọt sai bán hà tầng o này tầng dạng đường đại dương chập đang bị thương cả cám hay đường chơi xe đường bán hà đường tìm xa tập tuần tìm xài mấy mấy dân khơi xe tiến đầu dọc nông cực này cả có chọn đập phụ cho chạy cháu thông xa tầm lấy thì lại thảo tiếp anh chậm tầm bánh hà tầm khăn cứ dân dân khơi tha của lõng máu nó cứ nạ bạc ra thả dự ba cứ mần ban mình chun nạ chung liên cả thị cam cho cứ cả đợt đó chung mối cả có hai nhóm cứ ca hưởng đức nhóm đăng hưởng đức cứ tha nơi tam phùm khôn dân dân ngoại miên nạ chung liên cả thị cam cho cứ cả đợt đó lên dọc dọc dân viên
การจะไล่กัดการสกัดปัญไทยอย่างเชิญยังเมียนหรือปีเป็นได้ให้ก่อนเมียนตะไคร่กุ้งก่อนเมียนทุกเทียนกุ้งก้อนจบคือการการกัดคอยังจังจีรัตน์พอลทัวร์กัดคอยังสมัครเพียบองค์การประกุดแชร์อยู่มวยปฏิกิริยาคือมันดาวยังเมียนโฮปลายโฮสัตโฮไทยมาโจลจีเรื่องอะไรทั้งไงปะปอลเสร็จจัดปะปอลกลางยี่ให้ยังเมียนชนะสกัดจังยังไอ้มันทำจากเรื่องเนี่ยสมเด็จอย่างการกัดการจบคือการที่มันจะต้องที่ปีจะต้องตนเตียนนะตนยังการกัดผู้ห้ามกัดก็ใจลอยใจกะนุ่งปีจะปีเปียร้อยใบเปียร้อยถอซีนัชเนี่ยเคยให้ถอซีนัชเนี่ยกะสกอไทยเวียดนามไปอย่างหลังละไอ้มูเจนนั่นคือกรมพลสหพิการชนายบอกยืนนั่นคือเหมือนชาวบ้านโยชตุกดาหนึ่งกาความรอได้ให้ยืนตอบดอกบอกบอกอีสอดนั่นยืนเคยทาสหพิการชนายกะสุพรนั่นคือเราเมียนการจึงร้านติดที่ไทยเดี๋ยวพี่เมียนปัญหาจิตใจจะต้องหนึ่งเรื่องยืนถือไม่ผลัดตามสตองดาถือไม่อย่างยืนบ้านตนแต่ยังอาจผมรีกลางยังตัวไม่ยอมบานกาความโตนำมายังน้อมเหลือพอน้อมเช่นอย่างที่สายแล้วมันจะส่งกับการติดปัญหาโดยรวมในบริบทรวมจังกับปัญหาอย่างจังดังปีอุปสรรคไว้ดาวปะตามาเถิดบ้านนั่งมาปีใสจิตตาจมบองให้ขณะปะรวมนั้นอสลายไปบ้างบ้านจังที่มวยปะหายเชี่ยกอดกระลองหม้อกอดเยอะเถื่อเรื่องกาความโตกาวิยกตุนทมกาวิยกหรือใดสามเตียงเสร็จกับทมหายนั่งให้เถื่อเมียนปัญหาปกติฮะโดยจีนมันเนียกาฮะจ้องคือการหมุนกรมหุ่นทมทมให้กอดอัศวินกูนอยู่ไว้ก็แต่เรื่องการกอมโจสับกอกะกอตัวตายโดยไล่คณะปะเจตตะใจหมุนฐานยึงเราแต่เรื่องไม่กอมโจแต่เรากะสกอสับกอตัวตายนั่งลำบากอย่างเรียนสมัติเพียบคู่ประเจนอยู่มวยกะสกอสับกอมาเจ็ดจัดค้างโดยจำบานแจกคือยึงถึงไม่มันจูนเนี่ยจำเรียนกะกิจกรรมหัวดาวปรามปอนเนี่ยทุ่งแตงหมดเต้มาคมอาปีใบบุญปรามเนี่ยต้องเนี่ยเนี่ยคือการปีไปพุ่มเจ้าแต่ยังเธอไม่เรียบจอมเหมือนเรียนสหกรมรอเนื้อตามขบตีประชุมจนเนื้อตามเนื้อตามบอลจนบอลได้จบแล้วจนอย่างเรื่องกาพระแต่ปีพิรอยครองเหมือนชนะไหมแต่ใบสหกรมโยธาวิโยประกาศว่าเป็นแคลงมีหลายสต็อกตกหลายกายชนะจังยังกอมตัวดาวจะหักที่หลายกรมพ้นได้แต่คือกายชนะตรงนี้ทิพซาจึงกะก็ยังกอมตัวกอดเรียนต่างๆช่วยอบทอมทนหรือกอดเรียบจอมแบบกอดถึงไม่มันแต่ตัวนั้นสตองดาอันระชิดอาจจะดำหลังละไอ้มูจิตนั่นคือยิงจะจองนั่งผัวปอนตรีสังตึกยังได้คือยิงเหมือนเธอตาอ้างตึกตะลุกทมทมเยอะออกเลยออกกะรอบเรียนละยิงเถื่อนกัดอยู่เรื่องการผัวปอนใบใจยิงกัดอยู่สมัติที่สะกุมการทายละซาทายตัวผัวปอนตึกอะไรยังจะได้ละหลักไอ้ได้ละบ่าดัดซอยปัญหาได้ที่ยังได้อยู่เรื่องมวยรำไรไอ้ยิงเถื่อนดัดซอยปัญหาได้ที่ยังอาจตกจังหวะเนี่ยดัดซอยเวียดอ้อยถึงลาเพียบน้องสักเพียบไอ้จะเรื่องง่ายทุกบ้านยิงเถื่อนสักซาสาวเชียวจะปักเลือดเต้าไอ้ยังเถื่อนดอกสายจุนกอดให้นกศกไม้นึกได้กะจะกำเบียนเชียงผมบุญเลียนไฮตาไอ้ยังเติมปลายประหารดอกบุญเลียนไฮตาพ่องจังกระสอยเจ็ดปีเลียนไฮตายังศกไม้ยังเถื่อนเงินปัญญาได้ทีได้ปัญญาโดยสารยังปกติได้เฉินปิดต่อไอ้เนี่ยวิญญุกต้นน้อยได้สามเจียนเสร็จเฉินปิดจังเบียนเงินปัญญาหนังไฮนามุ้ยยังอดจียังดอกสายนังบานประกอบแล้วจะเตรียมยังกระทำเรื่องนั่งเถื่อนจะดอกสายนังหันนัดไม่นึกดอกสายจอดสอบครบอย่างยุ่งปีชนามคอยก็ดอกสายอยู่น้อยจอดสอบครบบ้านอักคนไว้เดลมในจังสังกมาบานสังกัดทุนทารทาผิดบาลปัจจบอนนั่งกระตือเลืองกาอันวอนเลือกาเวียเนียเป็นโยธงพิเศษยังเมื่อเคยเจ็ดสายฮะกาบเราได้สำเร็จสักกี่เพจกรมพลชนในกรมพลสังกัดกรมพลชนนั่งให้เราเพื่อไอ้ปัญหาจำนวนเรียรำไรในช่องชนามปีปอนอับเปิลคือการในจ้าออกบันไลมาดอนนั่งคือปีปอนอับเปิลในเชียงเจ็ดสกัดในปีปอนอับผมใบเกิดปีคายมวยดอกคายอุสพีนั่งคือเมียนซาสปรามการในเชียงพิรามไรบาดหายยังมือบินโยทมทมในคางคายประสิทธิ์นุคลายในเกียรติกรองบอกจันทร์หายดาวคือมือเคยทาระทาบางกับปงผิววัดเลยวิสัยอุตสาหกรรมเจ็ดตอนพระเจ้าจอรีไอกาศิกรรมวิ่งเพียรพระกับปงได้ไปชมวิ่งลงในยองสังกามาบันเลือกหลังให้ตัววิ่งคือปรัดฟ้าในทัวร์การศึกษาหายทัวร์ดอกจำนวนสก๊อตเทียคือตามจำนวนในระบบไอโลกระทาปรัดทัวร์จำนวนสก๊อตเชียงมิลลินมือแสนปราบมือเนี่ยฮันเนอร์ไทยก็เชียงมิลลินอะไรบ้าแล้วนี่สมเงียบจบไปเออลูกเนี่ยสนับมันติดสนุกเวสนาบัตสมเชิญบ้าฮัลโหลบัตติเซียที่จะได้ยินบ้าฮัลโหลบัตสมเชิญลูกบ้าลูกเวสนาหรือบัตสมเชิญบ้าลูกวิศนาทำเจยมาลูกวิศนาทำเจยมาอ๋อเลยบาทสมเจยมาเลยบาทเลยบาทสมเจยฮัลโหลฮัลโหลบาทสมเจยลูกวิศนาตัดสายยังหนุบจอดลูกมาลองเจอยังจ้องเงี่ยมาไอ้ดำมาส่องอีสานไว้ไอ้ดำโดยจะลูกจ้องสร้างกับมามาเลือกล้างปีปันปีอุปสรรคดาวอ่านบทมันบานจังตาเอาไว้ไอ้ดำโยเคยไม่ได้จะพูดปัญหาอ่อนนี่บาท
ខ្ញុំយល់ថាលោកបណ្ឌិតយ៉ាងសង្គមាលោកមានមតិទៅការយល់ឃើញរបស់លោកទេក៏ប៉ុន្តែនៅក្នុងការដឹកនាំគ្រប់គ្រងប្រទេសមិនមែនមើលឃើញតែមួយចំណុចទេបាទវាមានច្រើនចំណុចដែលពាក់ព័ន្ធបាទឥឡូវយើងមើលផ្ទៃដីស្រែកសិកម្មរងថ្ងៃនេះគឺថាមានជិត3លានហិកតាហើយហើយទិន្នផលស្រូវបានប្រមាណ10លានតោនដែរហើយក្នុងការដែលផ្គត់ផ្គង់នេះគឺថា 5 លានតោនស្រូវនៅក្នុងស្រុកហើយ 5 លានតោនស្រូវនាំចេញទៅក្រៅដែលមានកោ3លាន 500,000 តោនពីរៀងរាល់ឆ្នាំដែលយើងមើលទៅនោះគឺថាតួលេខដែលនាំចេញនេះគាត់ដល់គាត់ដល់ឆ្នាំ2017យើងនាំចេញបាន 63 លាន 300,000 តោនទៅហើយអញ្ចឹងទេទិសដៅដែលលោកអតិនអាការ្យថាបរាជ័យនោះមិនមែនរឿងបរាជ័យទេយើងដាក់ផែនការដើម្បីយើងរត់យើងខិតខំដើម្បីរត់ឲ្យដល់ទី ទីឥឡូវវាដល់63តោ63ម៉ឺនតោនហើយអាដាមមិនមែនរឿងបរាជ័យទេអាដាមសំខាន់ដែលខ្ញុំលើកយកមកគឺយើងទៅលើរបាយការណ៍ដែលគាត់ឃើញអាដាមបញ្ហាមួយទៀតយើងឃើញថានៅពេលដែលវិស័យកសិកម្មនេះមិនសូវរីកចម្រើនខ្ញុំបាទខ្ញុំនឹងជូនអាដាមឥឡូវហើយបញ្ហាសំខាន់ មួយទៀតការប៉ះពាល់វិស័យកសិកម្មនេះគឺធ្វើឲ្យប្រជាពលរដ្ឋរស់នៅក្នុងបន្ទាត់ខេត្តក្រុងនៅមានចំនួនច្រើនដដែលហើយអ្វីដែលយើងមើលឃើញនោះគឺថាប្រជាទៅលើវិស័យសុខាភិបាលក៏រដ្ឋាភិបាលមិនទាន់អនុវត្តបានរយភាគរយបានប្រសើរនោះដែរគឺថាតាមរបាយការណ៍របស់ក្រសួងសុខាភិបាលថៃនេះបានឲ្យដឹងថា ជាជាងកម្ពុជាបានទៅយកសេវាព្យាបាលនៅថៃជាង1,000,000ដែរហើយបើគិតជាគណនីអ្នកសិទ្ធិកិច្ចគណនីថាខាតថាវិការចំណូលជាងគឺជាង100លានដុល្លារក្នុងមួយឆ្នាំមួយឆ្នាំផ្ទុយទៅវិញអ្នកធំមួយចំនួនហ្នឹងទាំងនាយករដ្ឋមន្ត្រីផងបានទៅព្យាបាលនៅក្រៅប្រទេសដែរតើបង្ហាញពីភាពយ៉ាងម៉េចទៅលើវិស័យសុខាភិបាលឲ្យដល់បាទ มันคือถ้าประเทศนับบอลสำคัญแต่เรื่องกสิกรรมมาเลยเจนมาสกขาปิดบาลเลยยมมันชวนเรื่องนั่นเองนะย้อนไปจำนวนเจ้าบริรัฐบาลมาอีกทีแต่ลูกที่นาการยานั่งเมียนแต่สนะอย่างไม่แล้วยมส้มในยีไปเรื่องกสิกรรมกสิกรรมมาปีมดมาประชาชนแต่ปุ่มเลียนเนี่ยได้จำนวนกับนายสกุลเรียนยมกับนายเชนุ ដល់លុនដល់ងាប់អស់មួយលានអ្នកនៅសល់តែ6លានដល់មកពី14វិញសល់4លានឥឡូវគឺ6ដល់លានហើយឥឡូវនៅតដែលទេមាត់ស៊ីនេះវាច្រើនជាងអាមុននឹងត្រីផងអញ្ចឹងទេបានគេថាការដែលធ្វើស្រែចម្ការនឹងវារហូតដល់ជិត3លានហិកតាហើយបានទិន្នផលដល់10លាន តោនហើយនៅទិន្នផលវា3 តោនពី100គីឡូយើងយល់ថាវាជាគុណសម្បត្តិធំធេងណាស់រហូតដល់យើង ពីមុនមកយើងទិញអង្ករចូលដើម្បីគួតគួងមាត់ប្រជាជនឥឡូវនេះយើងនាំចេញពាក់កណ្ដាលទៅហើយអាហ្នឹងគួរតែមើលឃើញចំណុចខ្លាំងកន្លែងហ្នឹងដែរហើយការដែលយើងលើកឡើងថាការអភិវឌ្ឍប្រទេសមិនមែនផ្អែកតែលើកសិកម្មមកបុកទេទោះបីថាប្រជាកសិករយើង មាន80%ក៏ពិតមែនក៏ប៉ុន្តែក្នុងការកសាងអភិវឌ្ឍប្រទេសវាត្រូវផ្អែកទៅលើខឿនឧស្សាហកម្មដែរអញ្ចឹងនេះបានមានការវិនិយោគ បាទហើយពីមុនមកយើងឃើញថាយើងមានអគ្គិសនីណាប្រើប្រាស់ឥឡូវអគ្គិសនីតែឆ្នាំ2019 2020នេះវាគ្របដណ្ដប់ទូទាំងប្រទេសហើយបាទហើយប្រព័ន្ធធារាសាស្ត្រយើងមានប្រព័ន្ធធារាសាស្ត្រធំតូចមានអានេះខ្សែបន្លាយតូចធំអីវាគ្របដណ្ដប់ជាងចិត្តទឹកភាគរយទូទាំងប្រទេសហើយអានឹងគឺជាការដែលឲ្យអធិភាពមកដល់ទៅលើកសិកម្មដែលស្ថិតនៅក្នុងទាំងស្នាក់វិស័យ របស់ហើយរដ្ឋាភិបាលលើនឹងឯងធនធានមនុស្សហ្នឹងហើយបាទអាដាមហ្នឹងគឺត្រូវជួលបញ្ហាហ្នឹងផងបាទបាទអាដាមចំណុចហ្នឹងអាដាមមានប្រសាសន៍ថាការចំណន់ពលពតរួមរំដោយប្រជាជនរបស់6លានឥឡូវដល់16លានហើយប្រៃដីនៅដដែលទេប៉ុន្តែបញ្ហាសំខាន់ខ្ញុំឃើញគោលនយោបាយទេក្រោយពលពតមកនៅសល់ 14 លានអ្នកទេបាទអញ្ចឹងទេឥឡូវវាឡើងពី 4 លានរហូតដល់ 16 លានយើងឃើញថាមាត់បោច្រើនស៊ីច្រើន ប្រើប្រាស់ព្រៃឈើច្រើនអញ្ចឹងទេនៅដីរិចរឿងទៅយើងបាទអាដាមបាទអាដាមដោយអាដាមមានប្រសាសន៍អញ្ចឹងថាផ្ទៃដីមានវិស័យកសិកម្មដោយអាដាមអះអាងថាអភិវឌ្ឍអញ្ចឹងប៉ុន្តែមើលគោលនយោបាយរបស់គណៈបកជាជនកម្ពុជាបងអាដាមនៅចំណុចទី4ហ្នឹងគឺថាធានាជាប្រដ្ឋដែលគ្មានដីធ្លីខ្វះដីហ្នឹងគឺរដ្ឋជាអ្នកដល់ការគុំកាច់ឲ្យទៀតប៉ុន្តែចំណុចហ្នឹងហេតុអីបានជាប្រដ្ឋនៅតែមានចំនួនដីធ្លីដរ៉
นเมกาเชียร์ธาเปิดได้ก่อสร้างอภิวัตประเทศมันต้องไปเวียนซ้อนในเพียบเป็นลิงเมาส์คือวินิจุตุนโจเลยต่อโจเมาส์
คือทาวิตรกาดได้กระตากาดได้เงี้ยเวียแปะป้อนนั้นได้ไปในระบบไปไรไปเหมือนไปสร้างเต้คือจะไปได้จะได้เรียรถไฟบ้าเอาโยกกาได้แก่หายขาสบายคลาเหมือนเอาปากป้อนได้ไปเชื่อโปรตีไปจะลองเตือนนี้ดังซาถามเมียนได้ล้างหางเชงนี้มาในเวลาล้างเรื่องกับนอโหดดอกจิตตีเมินกะอะไรไอ้ลูกตีนาการยะบางใหญ่ไม่ต้องเดือดสั่นประมาณกะอะไรบุญดอกกะอะไรนั่งจังไอ้ล้างได้แต่เรียราทำไปบ้างคัดคำตัดสายไอ้ดำเออจมูกเนื้อสั่นแล้วพี่จีจมูกจังไรเงี้ยวันนึงพี่จมูกทำไมได้ดำจังอ่ะคือทาเมียนจมูกปากปอเชียงใบเมินขู่ทรายดำยำเลยก็จมูกจ้าแต่ออกมาไล่จีมาเผยชนะมอเตะบาดแล้วสั่นติดตัวนั่งยำจงเงียดเลยลมในจังสังกับมาเวงตาโกนโยบายอาภวัตสัมเดชกับสบายคลาลมในจุดเคยยังไม่บาดบาดยมตีมวยยมจังประเจ้าประทายมันจะเลือกไว้ได้ดอมสับไอซานกับวานเลือกยื่นแต่ตัวสกอลไปยื่นกึศปีเรื่องป่าธรรมานิกาผลัดได้ยังยื่นผลัดมาเชิญบรรดาน้องสมัยที่ยื่นอัดกึศป่าธรรมานได้ยื่นถึงกึศเรื่องคนเพียบกึศเรื่องประสัตเพียบในน้องสมัยเสร็จจากทีซาจะไรได้กึศเรื่องลอยกึศเรื่องการประกวดประแจงคือกะที่คอขมายสับประคอขมายนักอัดเบียนสมัติเพียบประกวดประแจงอยู่มวยเตะกีกึศค้างทีแต่ยื่นไอ้นอมก็แจงเขาดอกบานเชิญโดยทอสามสายจำนวนต่อนึงโดยซาแต่เราสหพิวรมคืออนุครูปนยังเอายังมองปนโดยเวียดนามโดยไทยยังอาจจะนั้นหดเอามารอยตะลามรอยลาเชียงครองมาเต่าเนี่ยบรรดาประชาชนเกิดด่าปนมาเว้นนั่นคือยังมันอาจจะโกรธจมูกไทยมูกเวียดนามเลยผู้ใช้ใช้ก่อนไปถลายต้นก่อนถลายกาประถลายกิษณีถลายตะจูนถลายไอ้ไว้นั่นคือเรายังจะเรียกซักยังจะตัวสกอลคือทายังเรียนประปอนจะเรียกซักเชียงปีปอนหรือติดใดเฉินปนังเยปะมาในปันใต้ยมยมเชื่อการนี่ยมจบรอดไงอ่ะกบสังกบที่กลายในกิจกรรมเชื้อสลบศักษาหรือปอนตรีสังยังเบี้ยนักป่าสมาริปันคนเพียบคือยังในความขาดได้ปอนตรีสังจังอ้อนั่นคือไหวอ่ะยมไหวยมไหลคู่ดาวจังนาคาแต่ดอกที่ร้อยแต่ไอ้ทอมยังคือยังความขาดน่ะปอนใบใจตึกไปแล้วยังปลายรองปลายตอบซ้อมยังความขาดสมัติที่ถากรมหนังกาคุปกรองใบใจตึกยังไปคว้ายังเถื่อตัวสกอลกาปัดไอ้ยังเถื่อไปช้อมให้ยังย่อหันนั่งยมมาด่าโดยตอกที่แจ็คเรื่องไม่เรียบจอมกูอยู่ทำไมใบไม่ทำไมดอกใสปัญหาจุนเจียกะก่อยังให้ยังให้รุมเซนกันเซาอันกลายเป็นอยู่ใบก่อมาเรียนต่อเนื่องเรารุมเซนกันเซาจริงอาสปีรอยให้เถ้าบัตรที่ขาดมองเมียนจ่าหงเซนพระความเมียนจวบโกกความเมียนไอ้นี่จะต้องการประชมตุนยังทลายไอ้ยังทลายจะไปยังบ้านองค์การประกุดใจมวยเจียจังใจโดยที่นั้นลงปัญหาเรื่องใดสามเตียนนั่นเสร็จกันนั่นคือยมดาวตัวเชิญกลายเนี่ยให้ยมมันประชังไอ้เทศกาลควรได้สั่งเตรียมเสร็จเกจกิจจะต้องบัดเสร็จเกจภายในจำนวนยมเถ้าท่าตอนนี้อ้อยกัดก่อยมแต่ตัวบัดได้ให้ตอนนี้ก็มีปัญหาจำนวนได้คลีให้นามุ้ยได้สั่งเตรียมเสร็จเกจแต่ยมเคยนั่งนักล่าก่อนนะโยได้สั่งเตรียมกลับแต่โยเชื่อลุ่มหลังหายตกได้ทั้งเจ้าบ้านจังเลยจะโกนโยบายบ่ยมจังเถ้าสาวตัวลังเว้นถ้าได้สั่งเตรียมเสร็จเกจประมาณเพียร้อยแต่ปลาปลาไอ้ประมาณไอ้ปลาปลาเปิดก้อนประมาณอัดปลาปลาไอเท่าเท่ายังเท่าแจกเหมือนกรมคนนั้นเราไม่ดอกโอนมาเว้นเราไม่ปกติเอาไอ้กะสกอถือได้สามเดือนกลุ่มใกล้คือก็ไหลเงี้ยจะได้ไปเชื่อมันปัญญายังเท่าการความโจรในการปฏิวัติเรื่องปัญญายังจองมันการปฏิวัติมุ่ยแต่เยอะจะความเป็นอันเทียบเหมือนโยได้สามเดือนเสร็จจะโยจะตกเจ้าให้ผมก็ถึงรู้ไอ้หลังหลานจะให้ยังสวากุ้มรอการวิ่งโยกรมคนเส้นเส้นเราไม่ปกติโอกาสที่ชาจุนกะสกอมาอย่างจังจีร่วมยังเกิดท่ายังเถ้าคนโยบายไปยังเกิดเรื่องประสาทเพียบเกิดเรื่องที่สมาธิเพียบคุยแจ้งหรือเปล่ากะจะก่อขมายบอสประกอบบอสเป็นจะก่อขมายให้ตีซาติดไปพบโลกตีซานกะเจ็ดยังแม่นังโกยซ้อมเมื่อกี้อ่านอุกุยังเอาเท่เกมอาจอ่านอุกุยังมาจีวัตเต้ยังเถ้ากุดแจ้งมือเก้กุดแจ้งมือไทยกุดแจ้งยานามสมัยยังเถ้าจันนึงก่อนจันหนึ่งการอุกุยังคลาดให้มันยังโจงก่อผู้ยมแนวซีน้อมก่อแจ้งได้ยังดังเรื่องใช่ป่ะคือยังบอกบาปกุดแจ้งมือเก้หน้ามาบาทยังคือยังเถ้าจบบาทยังต้องจบในสนับยังทักษิณยังเงี่ยมาลุกยังสัมกามต่อที่บาทโลกปีกับพงทมมาสมใจบาทบาทโลกปีกับพงทมสมใจบาทยังจังแม่คุณก็ยังมีสำนึกตัวเตยโลกความสักไอสารทางตาแรงกวดกุญโยไอควัดกวดทางดอกนาดอกสายจุ่มนอไอทะเลหัดไอบอลบันโตไอจุ่มนอไอทะเลไปจีบโบราณในแต่รำไรรอบต่อไปจุ่มบอลนี้บ่าพยายามสมอสำนวสำอวัดจุดกลางกราบเองพร้อมบ่าอ้อก้นบ่าไอ้ดอมมาเตะจอสำนวบกอดไอ้ดอมมาสมใจบ่าอ้อก้นจะนั่นลูกเจยมาปีกระโปรงทมบ่าโดยเชื่อมันจะเรียกทางดาวยังกะระในแต่เมียนตำนอในลิปเปิลแต่หางเพลงยีลาจะกรมหุ่นเตยกะไรนะคือปองโอนสำหรับเตยกะไรด้วย
ยังเคยเนี่ยทำเมียนจิตปีเมินการณ์ในก็ปัญไตการกระทำดอกไซเบอร์ในซอลบุญดอกปอบไปการณ์ในนั่นหมายถึงเงินยังสมกัดสายดอมติดบ้านบ้านไอ้น้ำมาจะไม่เงินยังสมกัดสายดอมติดบ้านบ้านบ้านจิตการประเดี๋ยวเราเมียภาษายังกระดาษตาแต่กะผิววันนั้นก็ได้ลังคลายปัญไตในจุดนัดจะจานที่น้องยังยังเลือกอุทาหรณ์จะสายในแค่ตะกงกระทำหุ่นยูดิจีกระทำหุ่นยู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 
môn này cứ anh nhà thọc khai thay phòng tiền cơ xuống bẹp phòn những cái bàn được đọc sài hơi rồi rồi cửa xa nâng tự tùy dấu tùy dấu bài bò đi gặp thạp hịp bà hơi anh nâng viên mình cua lúc dòm lực dòm mình dây chỉ tế bộ rương mình chọc đà hơi ở trong phố nẹ băng cọc nhóm mình mến chí anh nhà thọ đi tình ý đi có bằng tay việc nông rồi đợi bỏ cho nó đi nâng thạp bài hơi chứ cái nạp bạc căng nà chứ đó ai có tay mưa tư บ่อันนี้ខ្ញុំយល់ថាជាការយល់ច្រឡំហើយបើយកគោលនយោបាយគេទៅចាយលុយអស់ហើយមករត់មករត់ទៅលួអត់ដល់សំណើសុំអីទៀតអានឹងទៅអស់ប្រៃមិនចាញ់ទេអាយដំនៅកោះកងនឹងអាយដំជាទូទៅនៅមុនការបោះឆ្នោតទៅតែមានដំណោះស្រាយតកតងរឿងនោះដូចលេងនៅកោះកងនឹងគឺថាប្រជាជនបានលើកឡើងថាអាញាធិបតីចោះដោះស្រាយមកបតៃរុញពួកគាត់ទៅកັບប្រៃលិចទឹកឡើងវិញដែរមិនមែនជាដីដែលលិចទឹកមិនមែនជាដីគោកដែលបញ្ហាពួកគាត់ប្រប៉ាក់ទទួលយក
ปหาดฟักบอลแต่เลือวิสัยกสิกรรมทุนโง่ในเวียนหนึ่งทเวอไปเชียกสิกรช่วยบัตรยานาแต่มกเทบาห์ให้ลูนมีนมาสายใบนาบัตรบาดจังเบียวิมีนปัญหาวิอาจมีปัญหาทมทมใบตีมวยวิจัยตรงหนึ่งเรื่องการพอพอพอทั้งหมดเอาเศรษฐกิจสมัครเพียบกดเชียร์ยืนยมบาดเชียร์วิดามตีจังยังเคยนักลงมาชั่งน้ำชั่งน้ำยิงคลายตัวจิตปฏิมวยน้อมโจลปลายสายสมัยใสกับยิงน้อมโจลปงมอนปงตีน้อมโจลเลยจังดึกเพื่อปักบอลเราเสร็จจัดคุยยิงการโฮลอยเจนอย่างฉลาดให้นามุทิศต่อการริจมรานสายอุตสาหกรรมกายชนายยิงแต่ก็ยังยืนโดยท่านอมได้ก่อนนอมนำเถอะถือแล้วมาแต่ยืนนอมสบายอย่างตีจังคือกายชนะสบายอย่างตีใจนักกิโยชนันโดยยืนกิโยเชื่อกิยืนกินอมเจนเจือเครื่องสักหาหรือมกิโยชนันไปยืนจังยืนยืนขาดบังให้กันนายยืนขาดบังดอลเศรษฐกิจโน้ตหรือขาดบังดอลกลางเยอะนะบ้านจังวิจโอหลวงที่ปีแต่ตรงปัญหาเรื่องกลางเยอะจังมันยืนมาช้อนไทยยืนจำนวนศพเติร์ทวิการดูสรุปสักกายาบานอ่านไปอยู่จำนวนศพกันจังยังจะถือการนุสกเกนั่นคือถือการนุสพิจารณ์นุสัยการกรรมอะไรให้มวยเจ็บเบียดตะตรงในเรื่องอัตบัติเพียบเบี้ยงหนึ่งสวัสดิ์เพียบอย่างไรฮะจังดอกเปี้ยยังนอมอย่างไรฮะโจวิเกชวนยังดังไอ้ปลายทีมีปลายโฮโจเป็นสลบอันนั้นนั่นจีปันฮะปะปอดสกเพียบโดยยังเรื่องของสกาวิบาลยังยังเต็งฮะทีมีประเทศดอกเปี้ยเชียบาลยังตะเชียบาสกเกยังจังยังขาดเฉยนะให้จมพุ่งย่อมแก่เดี๋ยวถ้ายังขาดชามน้ำแมนมารอยเตี๋ยรอยเลี้ยนไอ้โจมาปอนเลี้ยนละเชียงแบบยังโบกตัวเชียบาลไทยเชียบาลเวียดนามเชียบาลตัวสังกูได้เซ็งเซ็งนั่งไอ้บุคคลเตือนนั่นจูนน่ะเอาตัวเตือนยังจะกู้อยู่ใบบ่อยยืงโดยยงมันเจาะคือยังคอนโทรลฝั่งเรื่องสมาธิการจะก่อนของศพนั่งมันเป็นสมาธิกบกอนของการเปิดเล็บกุดใจหมดเตะจัดข้างมันจูนมันใส่ถึงเรื่องมาคมปีไปเนี่ยจังเต้าจำเละต้นต่อสหกุมใบสหกุมนั่งเรียนต้นกบกอนของการฝั่งริกนาการกายชนะอย่างริกนาแครงหลายศพตรงจังกองโจดอลสักกิการชนายกรมพลนอมเจนยังนำไปอย่างกอดถึงอิติปซาจูนเชียร์ปรอดจุ่มรุ่นจุ่มรุ่นยอมเยียนการผลัดตามสตองดาสวัสดิ์เพียบในห้านำไปโจรวมกันไหมสุยนำสกมาเพียบนำสวัสดิ์เพียบในห้าจูนนำเชียร์ปรอดยังเจ็ดอังนั่งคิวเจอระบอได้ยังอาจเพื่อบ้านให้ก่อนยังเอาเงินเถากาถ้าลูกาจีดไอหมาให้ก่อนยังเถากาทุนเทียมหรือหมาในปัจจุบันสำคัญถึงว่ายังเถากากาดักนอมุ้ยดักเราตื่นเลยสมัดเพียบกดเจนบอกกัดก่อนยังเราจะเลือกสภาพเพียบชั้นไหนฮะเราจะเลือกทวิตไอเพียบเสบียงนะครับอยู่ในประเทศเชียงดามูแตนรองมาบ่าคนนี้สมจบโลกสมบูรณ์ปีโลกสมบูรณ์บันทึกฉันบ่าโลกสมบูรณ์สมใจบ่าฮัลโหลโลกสมบูรณ์บ่าบ่า
เลยทั้งหลายบัดไอ้ดอมสอยซานโดยลมยองซังกมาทำท่าสำคัญคือลูกจ้องท่าสำคัญอัตราบ้าเธอตัวการเปิดคลาสเธอเลยปัญหาปัจจุบันให้ปัญหากาศกรรมแบบปะปอคลังได้นั้นคือท่าเธอเลยปะปอนเธอซักความดำเนียนได้บันทึกอัตเมียนเตควาปูดควาไอให้ปัญหาทุ่มเจ็ดเดือนยุ่งเมื่อเคยท่ารัฐบาลประจัดคลังคลานะกับลองมองทางเปลี่ยนจังกระเดือกากับ ไปเชื่อเองจังเคยระบายการบอกอีไอเอนั่งบานเลือกลางทากับไปเชื่อในน้องชนามปีปอนดอกผมเปิลดอกไทยมีนี้นั่งกระทามีนเชียงมือลิ้นมาเก็บหักขาดลอยระบบเจียรบปอนเลียนดลาให้โดยไอ้ดอมมาเลือกลางทาได้ในตัดได้แบบเส้นเชียกับเชื่อสำหรับเชียบรับสองเตะทำไมช่วยกับน้าเศรษฐกิจมากกว่าเป็นของสองเตะเชื่อกอดออกได้ปัญหาในยามจะมาอย่างดอมอ่ะ ชมสมจมเรียบชุนในชลายเตอร์บองปองซาเทนชุนในตาเชียบคาไอ้ดอมอันในโลกบันทึกดังสังกมาเลือกปีถึงตัดเพียบดาวเทปิมนมาเทอะไรตื้อได้เกี่ยวกับโยบายการทิ้งโยบายบอกคณะปราบจีชนครองอันนี้ติดกาวที่ประมวยในรัฐสภาได้ประกาศในรัฐบาลนี่คือทำเมียนกาไอ้ตำรวจจราบาดปัญญาสำคัญนั้นโดยลูกบันทึกคา องค์กรประกุดประเจนปอบาอะไรนี่คือกิจสนิทจะโดนมูลฐานเท้าอย่างสามปีปอนดอกประมูลต่อเติมนี่คือจบสลายเท้าไปไอ้ตึกนึกกรอบเด็ดดอกหลอดเติมดอกจัดตัดเพียร้อยในตู้เตียงปฏิหารไอ้ขยมมันเป็นเจเนปใจที่การศึกษาเต้ดันใบบานตึกเธอสายหรือยืนเมียนปอบพบตึกเจนปีปอบพบตึกให้บานยืนจีปลายทมปลายทมให้บานตึกปลายโตจันปลายทมยาวปลายเมย์อันนั้นขยมมันดังท่า กระบวนการเสกกรรมไปนาเมาได้ได้จีจะปลายโตมนาไรเนี่ยเปียกตึกนั่นถือไม้บานต่างหูตึกเต้อันนี้ยืนย่อมตัวตัวสกอตถ้าเป็นเมียนการปากคาดโดยซาได้ยืนเต้เจงไปปกพบตึกทมไปเปียกตึกทมให้บานเต้ปลายเมย์ปลายเมย์บานเต้จะปลายโตโตโตจะใบใจจะดอกแค่อันนั้นสัตว์ครุกแค่ได้สัตว์เมียนปลายปอนปลายแต่อ๋อ อันนั้นทรงจำเรียบโลกมันเดินการศึกษามาบานเตรียมบานท้ายการไอ้ผสมก่อสายยืนในทางคุณภาพประกุดประเจนประมาณนั้นหาแล้วน้อมใจหกสบายเมินเตานี่คือเวหกสบายประเทศติงม้าหายยืนกึศทางก่อสกมายยืนในเตลิกมุ้ยคุณภาพในเลือดไปพบโลกใบชั่งจอบนี่หายไอ้เขียวมันดังทางตากาประกุดประเจนยังไม่เตี้ยไอ้เขียวโยธาบัสนาจะมีการกว่าการประการนามุ้ยเรียดทับปีบาลอันนั้นปีประมุ้ยนี่โลกนึกกึศคู่ดำไปกายสมรู้ไอ้สอบติดตามสมรู้การในสิ่งใด เกิดในการก่อสร้างอภิวัตน์ปฏิเชียร์วิจารณ์ขึ้นในดอมบ่าวิสัยที่มันเงียบมองไอ้ดอมเป็นเพื่อนมันได้เจอไอ้คนไอ้ดอมบ่าวคนไอ้ดอมยังมองไอ้ดอมไปมาไอ้ดอมยังจำเรื่องนี้ตลอดไม่ทำทางกูมาตายลมตั้งแต่เรียนทฤษฎีเลือกปีปัญหาการศึกษาในปีชั้นนำมาบ่าวลมในใจสังกูมาบ่าวสมเจริญ บ่าย้อมหันใจมีทฤษฎีไอ้ดอมแบบย้อมจังใหญ่ปีเรื่องปัญญาเฉียดสายอยู่ไอ้ดอมมาเชื่อย้อมดาวเต่าหมวยย้อมมาไงเต้ให้เธอเมื่อปปอนตรีสานุสกมายเต้จะเจ้านังการเรียบจอมนังย้อมจังใหญ่ทำแบบยังสร้างปลายรองปลายที่ปีที่ใบมดได้ไปเถ้าการเมียนปลายเมย์ปัญไตดำใบเดียวตึกมีปลายเมย์ไปเถ้าเมียนปลายเซนเซตให้เถ้าเมียนสมาธิสากุมโบกะแล้วก็กลายบุปผลพระเมียนกะแล้วก็รอบปอนเนี่ยเถ้าทุกการหมวยเคลียร์จังการดักนอมวยกะแล้วก็เจ้าทุกการหม
ก็แต่บ้านต่างๆพวกโครงทายตัวบุปผลเดือดสักให้นั้นอันนั้นคือเรื่องมวยเจ้ากับเรื่องให้เจ้าปัญหายังก่อนนะสร้างซองเจ้าให้ยังดัดถอดดัดตุ้ดตู้ให้ผมหายท้าวอยู่บ้านทัวร์นี่คือนึกออกลุยแบบนั้นอันนั้นอยู่บ้านถึงมาปนนั้งปนได้ถึงไม่ย่อนั่งตัดดอลสายให้ถึงไม่เอาอยู่กันกองเจ้าหาคาเนียยึดเถ้ากามีเนี่ยลึกช็อกตัวช่วยทัวร์ตามมือก็ดัดดอลแล้วถึงไม่ดัดนอนไปจอมถากรมนั่งให้ถอดมาวิบบุญแผ่นสามตัวยังไอเต การเงินแต่ดอยสหกรมจะดาวให้ด้วยแค่เรื่องเสริมก้อนนั่งยิ่งจังยิ่งท่าสมัติเพียบตูเต้าตรงกลางปกติปุจเจนยิ่งเถิดตูสก้อนถ้าเราให้ไอ้บ้านยิ่งเตียงยิ่งแต่งมูลยิ่งมันไอ้ปกติปุจเจนเหมือนเวียดนามลาวมือนามมือไทยบ้านยิ่งท่ายิ่งเถิดกาเป้หมาชามเจ้าทำไมยิ่งปกติปุจเจนยิ่งเถิดกาไกลถึงตรงไอ้คลาไอ้หงมันเส้นกันเสาหงมันเส้นกันเสาแต่ยมเบี้ยนั่งเหี้ยได้เครื่องเหี้ยได้เครื่องให้เครื่องนั่งอ๋อลุยเฉินยิ่งแต่ปกติปุจเจน
trong một chợ hai dương dương thử chuôn coi thay dương chụp ảnh há hay dương thử đọc đại năng động bay dương dương biên ca miếng giảm mặt tiếp ở cuộc chơi với cái hay lỡ phần sân chia sạp tiếp ở đó kệ đo ABA thì ở dương bằng phun được thay ở Việt Nam tại dương anh ngon có nhắc cái bạn ở đại đầm mà tại bởi dương thường mấy đầm bay dương anh ngon có nhắc thì dương thử cắt mình thôi thay đau dương thử kết khu mày ứng tôn rương ở cái gì rương ca đặng chun rương cái tệ thi sinh sinh rương quân được tiếp chỉ ứng mũi này vận tải rương ca của cuộc chơi thay đau và lớp bao dương nó dạng vậy dương mưa xôm bay ở lại hư ứng ấy bật tiếc mai mui chẳng mui dương non lại rồi rồi tao không phải thay thay dương non châu bị kia nó bị tẹt tôi thì mắt tiếp cuộc chơi một bởi dương hay dương thử tua có khả năng dương thử tha thì tua có sai chuyện này qua khác để dương thử vừa tiếp nghiệm mà nạt mây chẳng hay dương cả nạt bạn dù bái dương một cuộc chơi như thằng nghiệm à nạt mây và làm sao tiếp dương thử thương mấy đó sẽ quay như hai thằng ngon đang ngoài đồng mà còn ai đó sang Iran đôi lúc nên trong công công an và lực lượng nhân cao mà chỉ được phong đập thôn nơi quay hai đó thôn mỗi cái ca lực lượng ca là quân phong từ đây về đôi gì bạn từ sắt ca là một sự kiện đó nó mới nâng quay hai mà chơi bà ai đó mà và nhóm vô thả lúc mình đất lượng những việc tâm trời hay tạm dập hiệp cao chạy đại đại cả lõ phót cả hai cho bản thái mình mẹ tiết nào vì sai xâm rạp ảnh áp tì của mùi tê và chân đi bằng này chứ của con kia là lõ phót cả hai nâng là ảnh áp tì phạm nâng mê nâng thà mê nhận đất khắc khát chả ra đôi lúc nó trong sang công an bản lực là anh chân với cái chân đất mây thì ưu bái thì mây là phạm thì chân tăng kinh lại phương bán này đó mà không lưu phát được khơi bản cái cao tì phạm này nà chẳng để bạn ở trong vô thả với chứ chẳng nói khoa khát rì rõ thả bằng bàm nâng một quênh bằng thai một quênh nhờ mấy cái đó mà một quênh nhờ mấy cái bàn nâng miên đi xa ít thơm ấy đấy bà Adam thật không thôi à lấy mấy cái chè trong sông chìm riêng chú này sông cắt cùng cắt nhông một cuộc nhông chạp lấy cho xin việc sắc tỏa lại lúc đi là càng giá tôi chất cắt nhông bà lấy trong tư tí mối kinh giấy vì rưỡng ca bà nông mà nó thôn kia mà nó lấy về miên ta thử thả là hạ đôi chút cục cỏ này tí bí cứ thả แล้วเว็บบ้านจัดทับเพียรอยาอย่างไรเว็บเว็บในขนมอันนัดที่ประมุ่ยนึงเว็บกรุ๊ปไปเพลิงได้รู้บันทึกทับคล้ายเว็บคล้ายขนมอันนัดมุนแล้วเนี่ยปวดคล้ายแล้วนอนจับปีปีปอนด์ดอกประมุ่นเต้เรียนรัฐบาลปอบาร์ไปขอคล้ายใหญ่ไปเจาะประมาณนั้นมาไปเจาะประมาณจิตเด็กยังมันจำเลยที่ก็มันได้เว็บบ้านปีเบย์ร้อยนึงขนมมาเมย์อันนั้นมาทุกวันเบาหนึ่งเว็บมันโดนมุนเต้ปีมุนก่อนอัปลายปลาทองปลาเว็บปุ่นเบย์ร้อยเรียนไรขนมมากิโลวัตต์เมา นะไปบนโลกตีนาการที่จังจะมานั่งมานั่งเป็นมานั่งอะไรแต่ให้อะไรนี่กี่ยืดเธอให้ทารายชนะสมปองเพลย์นี่กี่เธอเพลย์จะไปต้องเดินตามภูมิตามสกปรกไปเธอไม่ดำไปสำรวจจราจรการติดพอลนั่งอ่ะนั่งก็เป็นต้องเปลี่ยนรายชนะสมปองเหมือนแมนเลือกปัญหามวยมวยโยมันดีเจอ่ะคนนั้นต้องใช้ยืนสองล้านตีนุ่งลงไปจากต้องสั่งมาอ๋อมองไงบ้าง บาทลมในจังสันเป็นสมเอาคนจันทร์เดชายังออกเปรย์ไฮบาทสมเอาคนไอ้ดำออกสองอีสานหนึ่งลมในจังสันกมาบาทยังในจุดเนียนออกเปรย์กลายเทศบาทสมเอาคนยังบาทสมเอาคนสมยิ้มเลียบาท